예, 반갑습니다. お会いできて嬉しいです。 예, 동경 오늘의 교회에서 말씀을 전할 수 있는 기회를 허락해 주셔서 또한 감사드립니다. また東京塗りキリスト教会でメッセージをする機会を与えてくださって本当に感謝しています。 어저께 제가 기독교 교육에 대해서 세미나를 진행했습니다. 昨日私はキリスト教教育についてのセミナーを行いました。 어저께 말씀에 이어서 오늘 이야기를 드리도록 하겠습니다. 昨日のお話に続いて今日御言葉を語りたいと思います。 제가 お 기도하겠습니다. 祈りします。 하나님 저의 입술을 정결케 하여 주시옵소서. 神様、私の唇を清めてください。 하나님 나의 마음과 영혼을 정결케 하여 주시옵소서. 神様、私の心と魂を清めてください。 말씀을 듣는 분들의 마음과 귀에 주님의 은혜를 허락하여 주시옵소서. 御言葉を聞かれる方々の心と耳に主の霊が望んでください。 제가 말한 만큼 성도님들이 듣게 하여 주시옵소서. 私が話したほどに信徒の方々が聞き取ることができますように。 우리 모두가 들은 만큼 하나님을 더 알아가게 인도하여 주시옵소서. 私たちが皆が聞くほどに神様を知っていくことができますように。 예수님의 이름으로 기도드렸습니다. イエス様の皆によってお祈りします。 아멘. 자녀가 스스로 숟가락을 들고 이제 밥을 먹을 때 子供が自分からスプーンを持ってご飯を食べるとき、 자녀가 키가 자라서 부모보다 키가 더 높아질 때 子供が成長していって両親よりも背丈が伸びるとき、 자녀가 장성하여서 결혼할 배우자를 집에 데리고 올 때 子供が大人になって自分の結婚相手を連れてきたとき、 한국의 어른들은 자녀가 이러한 모습을 보일 때 다 컸구나 이렇게 생각을 한다라고 합니다. 韓国のご両親たちはそういった子供の様子を見て、もう大きくなったなと思うそうです。 잘 자라는 자녀를 보면 저희는 마음에 기쁨이 있죠. そして本当にちゃんとよく成長した子供を見たとき、私たち両親は嬉しく思います。 요즘에 여러분들의 자녀나 손자, 손녀를 보며 언제 기쁨이 있으셨나요? 最近皆さんは自分の子供やまたお孫さんを見たときにどんなときに喜びを感じられましたか？ 저희 큰아들이 올해 한국 나이로 21살입니다. 私の長男が今年韓国の年で21歳になります。 3년 전에 있었던 일인데요. 3年前の出来事です。 아들이 저에게 와서 이렇게 이야기했습니다. 息子が私に来てこう言いました。 아빠 부탁이 있습니다. お父さん、頼みがあります。 부탁이 무엇이니? 何なの？ 제가 아빠를 형으로 불러도 될까요? 이렇게. 私がお父さんのことを兄貴と呼んでもいいですかと。 아들하고 저하고 굉장히 친해요. 息子ととても仲がいいんです。 제가 그런 사람입니다. 私はそんな、人物です。 저희도 기분이 아주 좋았어요 그때. とっても私も嬉しく思いました。 자녀가 무탈하게 성장하는 것은 부모가 바라는 굉장히 중요한 기도 제목입니다. 子供が何の問題もなく成長することはご両親の望みです。 하나님은 우리를 그리스도인으로 부르셨습니다. 神様は私たちをクリスチャンとして呼ばれました。 우리의 자녀를 그리스도인으로 부르셨어요. また私たちの子供をクリスチャンとして呼ばれました。 자녀가 무탈하게 성장하는 것도 중요하고요. 子供が何の問題もなく成長することも大事です。 무탈한 것 이상으로 하나님의 자녀로 성장하는 건 훨씬 더 중요합니다. しかし問題なく成長することよりももっと大事なのは神様の子供として成長していくことです。 제가 오늘 교회에서 2005년도부터 사역을 시작했습니다. 私はお塗り教会で2005年度から働きを始めました。 그 처음부터 지금까지 저는 차세대 사역만 하고 있어요. 私は最初から今に至るまで次世代の働きだけをしています。 저희가 자녀들의 신앙 성장을 어떻게 도울 수 있을까에 관심이 많습니다. 私たちは自分の子供たちの信仰の成長をどのように助けてあげるかについてとても関心があります。 오늘 그 이야기를 좀 나누려고 합니다. 今日はそういった話をお伝えしたいと思います。 누가복음 2장 52절에서는 예수님의 어린 시절에 대해서 우리들에게 이야기해주고 있습니다. ルカの福音書2章52節ではイエス様の幼少期について私たちに教えてくれています。 사실 성경에서는 예수님의 어린 시절을 저희가 많이 볼 수가 없어요. 正直なところ聖書でイエス様のその幼い時期について私たちがたくさんのことを知ることはできません。 누가복음 2장 41절부터 52절까지만 딱 예수님의 어린 시절에 대해서 소개를 하고 있습니다. ルカの福音書2章の41節から52節までだけ
でイエス様の幼少期について書かれてあります。 저희가 오늘 누가복음 2장 52절을 함께 읽었습니다. 私たちが今日ルカの福音書5章のこぎ2章の52節を共にお読みしま 거기 した。 보면 예수님의 세 가지가 자라났다라고 이야기하고 있습니다. でそこを見るとイエス様の3つの部分が成長したと書かれてあります。 첫 번째는 예수님의 지혜가 자라났어요. 1つ目はイエス様の知恵が成長しました。 47절에도 지혜라는 단어가 등장합니다. そして47節にも知恵という言葉が出てきます。 저희가 보기에는 똑같은 지혜라는 단어인데요. 私たちが見た時には同じ知恵という単語です。 성경 원어에서 이 지혜는 좀 다른 의미를 가지고 있습니다. しかし聖書の言語を見ると違う意味で書かれてあります。 그 47절에서의 지혜는 하나님이 예수님께 주신 하나님의 통찰력이에요. で47節に出てくる知恵というのは神様がイエス様にお与えになった世のに対する洞察力を言います。 52절에 등장하는 지혜라는 단어는 우리가 알고 있는 그냥 기본적인 지식입니다. で52節に出てくる知恵というのは私たちが基本的に知っている知識のことを言います。 살아가면서 사람들이 우리에게 지혜를 주죠. 生きている中で人々は私たちに知識をくれます。 학교에서 우린 공부를 합니다. 私たちは学校で勉強します。 책을 읽고요. 本を読みます。 그때 우리는 지식을 얻게 돼요. その時私たちは知識を得ます。 우린 지혜를 얻게 됩니다. 知恵を得ます。 그러니까 학교를 다니는 이유는 우리가 대학을 가기 위해서 다니는 게 아니에요. で学校に私たちが行く理由は大学に行くためではありません。 살아가면서 필요한 지식을 우리는 배우게 되고요. 生きていく上で必要な知識を私たちは得ます。 또 지혜를 얻게 ま 되죠. た知恵を得ます。 가장 중요한 것은 最も重要なことは 배우는 것은 기쁨이라는 것을 배우는 게 가장 중요합니다. 学ぶことが喜びだということを学ぶことが大事です。 예수님의 지혜가 성장했다라는 イ 거예요. エス様の知恵が成長していきました。 두 번째로는 예수님은 키가 점점 더 자라났습니다. 2つ目にイエス様は背丈が成長していきました。 건강과 오래 사는 것은 성경에서 말하고 있는 축복입니다. 健康と長生きというのは聖書が言っている祝福です。 물론 건강과 오래 사는 것이 우리의 우상이 되어서는 안 되지만 健康やまた長生きすることが私たちの偶像となってはいけませんが、 출 이집트기에 보면 하나님께서 부모가 부모를 공경하면 오래 살 수 있다라고 성경은 이야기하고 있습니다. 出エジプト記20章12節を見ると、父と母を敬うならばあなた方は長生きすると書かれてあります。 건강은 하나님이 주시는 축복이에요. 健康は神様がくださる祝福です。 예수님은 하나님으로부터 축복을 받고 건강한 삶을 사셨습니다. イエス様は神様から祝福をいただいて健康に成長されました。 세 번째, 예수님은 하나님과 사람들로부터 사랑을 받으셨습니다. また3つ目にイエス様は人々また神様から愛を受けられました。 사랑으로 번역된 헬라어는 카리스라는 단어입니다. 愛と翻訳されているヘブライ語はカリスという単語です。 이 단어가 하나님과 연결될 때는 은총으로 해석이 되고요. これが神様と関連されて出てくるときには恵みと訳され、 이 단어가 사람하고 연결될 때는 사랑으로 연결이 됩니다. この単語が人と関連して出てくるときには愛と表現されています。 우리는 이렇게 해석할 수 있어요. 私たちはこのように解釈できます。 예수님은 하나님으로부터 은총을 받았고 イエス様は神様から恵みを受けられ、 예수님은 사람들로부터 사랑을 받았습니다. イエス様は人々から愛を受けられました。 예수님은 세 가지가 자라났다라고 우리는 확인할 수 있었습니다. イエス様が3つの部分で成長されたという部分を確認できました。 지식이 자라났죠. 知識が成長し、 그리고 키가 자라났습니다. また背が伸びました。 그리고 사람들로부터 사랑을 받았습니다. そして人々から愛を受けられました。 하나님으로부터 은총도 받았습니다. 神様から恵みも受けられました。 저는 동경 오늘교회 다니는 다음 세대 친구들이 하나님으로부터 이러한 축복을 받기를 소망합니다. 私は東京お塗りキリスト教会にいらっしゃる次世代の皆さんが本当にこの恵みを神様から受けられることを祝福いたします。 여기 이제 학생들이 몇 명이 있는데요. こちらに学生の方々が何人かいらっしゃいますが、 여러분들에도 그런 축복이 임하기를 바랍니다. 皆さんにもそのような祝福が望まれることを願います。 자, 그러면 우리에게 이런 것들이 왜 필요할까요? では私たちになぜこのような部分が必要なのでしょうか。 하나님의 자녀로 성장하기 위해 필요한 것이죠. 神様の子供として成長するために必要なのです。 어저께 제가 기독교 교육에 대한 세미나를 진행했습니다. 昨日私はキリスト教教育についてのセミナーを行いました。 그때 제가 제임스 파울러라는 기독교 교육 학자에 대해 소개했어요. その時私がジェームス・ファウラーというキリスト教学の専攻の学者について説明をしました。 자, 이 부분은 기독교 교육에 굉장히 중요한 역할을 담당하신 분입니다. この方はキリスト教教育の分野においてとても重要な貢献をされた方です。 신학이라는 학문과 인간 발달이라는 학문을 합친 분이에요.
人間の教育学とまた神学と人間の発達学をつなげられた方です。 그러니까 인간은 발달을 하죠. 人というのは発達をします。 예수님이 그러신 것처럼 지식의 발달이 있습니다. イエス様がそうであられたように知識が発達します。 그 신체의 발달이 ま 있고요. た身体の発達があります。 그리고 사람들과 관계를 맺는 사회성의 발달이 있어요. また人と関係を持つ社会性の発達があります。 그런 것처럼 신앙도 발달이 있는 겁니다. 同じように信仰にも発達があるということです。 제가 처음 맡았던 부서의 성도님들은 굉장히 거룩한 분들이었어요. 私が最初に受け持った部署の信徒の方々はとても清い方々でした。 온누리 교회 전체 성도님들 중에 가장 거룩한 분들이었습니다. お塗り教会のすべての信徒さんたちの中で一番清い方々でした。 그 생후 18개월부터 40개월까지 영아부 성도님들. 生後0ヶ月から40ヶ月までの信徒の方々です。 온누리 교회 전체 성도님들 중에 지은 죄가 가장 적습니다. お塗り教会のすべての信徒さんたちの中で一番犯した罪が少ない方々。 제가 그 영아부 성도님들한테 설교할 때 어려운 단어를 사용하면 안 되죠. 私がその乳児の信徒の方々にメッセージをするときに難しい言葉を使ってはいけません。 제가 영아부 성도님들한테 거룩이라는 단어를 설명하기 어렵습니다. 私がこの乳児の信徒の方々に清さという言葉、聖について説明することは難しいです。 제가 아이들한테 이렇게 거룩을 설명한다고 생각을 해보세요. 私がこの聖、清さについてこうやって説明したと思ってみてください。 자, 저를 따라하세요. さあ、私について言ってください。 거룩, はい、清い、 거룩. 清い。 아이들은 저를 따라하지 않고 뛰어다니기 시작합니다. 子供たちは私の言葉について言わずにただ走り回りますね。 거룩이라는 단어는 구별되다라는 뜻을 가지고 있습니다. 清いとは、区別されたという意味があります。 네, 기독교인이 우리에게 거룩이라는 단어는 죄와 구분된 도덕적인 삶을 의미합니다. クリスチャンにとって聖とは罪と区別された道徳的な生活のことを言います。 아이들한테는 그렇게 아무리 설명해도 이해할 수 없죠. 子供たちにどれだけそれを説明したとしても理解はできません。 근데 어른들은 제가 말로 설명해도 이해할 수 し 있습니다. かし大人の方々は私が言葉でこうやって説明しても理解できます。 이건 지식의 차이가 있기 때문에 こ 그래요. れは知識の違いがあるからです。 그런 발달 단계에 따라서 신앙도 발달을 한다라는 겁니다. このように理解の発達の段階があるように信仰にもこの段階があるということです。 제임스 파울러라는 사람이 7개의 단계로 신앙을 나눴어요. ジェームズ・パウラーという方が7つの信仰の段階を区別されまし 네, た。 첫 번째는 0단계인데요. 1つ目は0段階。 이때는 아이들이 지식이 거의 없습니다. この時に子どもたちには全く知識というものがありません。 제일 중요한 건 부모님과의 관계예요. 一番大事なのはご両親との関係です。 애가 배가 고파서 울 때 부모님이 바로 우유를 주면 아이는 울지 않죠. 子どもがお腹空いた時にすぐに親がミルクをあげるならば子どもは泣きません。 기저귀를 갈아야 해서 울 때 부모님이 갈아주면 아이는 마음이 편안해집니다. おむつを変えてほしい時に赤ちゃんが泣いて親がそれを変えてあげるならば一番安心を感じます。 아이들은 그때를 아예 기억을 할 수가 없어요. その子どもたちはその時のことを覚えていません。 근데 아주 깊은 무의식에서 그때의 생각을 가지고 있습니다. しかしとても深いその無意識のところ部分においてはその時の記憶を持っています。 부모님이 아이들의 필요를 잘 채워주면 아이들은 세상을 신뢰하는 마음이 생겨요. 親がその必要な子供が必要を感じている時にその必要を満たしてあげるならば子供は深いところで安心感を持ちます。 이때는 엄밀히 말하면 신앙교육은 결국엔 부모님이 아이의 필요를 잘 채워주는 겁니다. この時のある意味信仰教育というのは親が子供の必要を満たしてあげることです。 자, 1단계를 이야기할 텐데요. では1段階目を言いました。 1단계는 직관적 투사적 신앙입니다. 次の1段階目というのは直感的また投射的信仰です。 말이 어렵죠. 言葉が難しいですね。 잊으셔도 돼요. 忘れても結構です。 이 어려운 단어는 잊으셔도 됩니다. 難しい単語は覚えなくても大丈夫です。 제가 좀 중요한 단어를 말씀을 드리겠습니다. 重要な単語を申し上げたいと思います。 이때 제일 중요한 건 느낌과 따라하는 거예요. この時一番大事なことは感情、思うことと模倣です。
아이들은 이때 들었던 성경 이야기를 거의 기억하지 못합니다. 子どもたちはこの時に聞いた聖書のお話についてほとんど覚えることはできません。 나이는 3세부터 5세나 6세 정도예요. 年的には3歳から5歳、6歳ぐらいの年の子供たち 이때는 です。 아이들이 교회를 들어와서 교회의 느낌이 기억이 납니다. この時の子どもたちというのは教会にやってきて、その教会の雰囲気とかその感情を感じます。 자기를 바라봐주던 선생님의 얼굴 표정과 그 느낌이 마음속에 남는 거예요. 自分を見てくれる、自分を迎えてくれるその先生たちのその顔の表情だったりとか、そういった感情を覚えています。 그래서 이때 아이들한테는 교회에서 따뜻함을 많이 보여줘야 되고요. そのためこういった時期の子どもたちにはたくさんそういった部分を感じさせなければいけません。 신나게 찬양을 하면서 기쁨이 친구들 안에 남게 됩니다. そして楽しく一緒にこうやって活動しながら、その喜びというものが子どもたちの中に覚えて 그래서 入ってい 이때 きます。 아이들을 키울 때는 계속 웃어야 돼요. そのためこの時の子どもたちを育てる時にはずっと笑わなければいけません。 계속 웃어야 됩니다. ずっと笑顔であるべきです。 엄마 아빠 관계가 좋아야죠. そのためお父さんお母さんとの関係がとても大事です。 그러면 아이는 편안함을 느낍니다. すると子どもたちは本当に平安を感じます。 교회에서 얻게 된 따뜻함의 이미지가 하나님의 형상을 만드는데 굉장히 중요합니다. 教会で感じるこのあったかいというこの感情が神様とのその形作っていく上で一番重要な部分です。 두 번째 단계입니다. 2つ目の段階です。 이때는 문자적 신화적 단계예요. この時は時義的また神話的信仰の段階です。 단어가 어려워요. 単語が難しいです。 잊으셔도 됩니다. 忘れても大丈夫です。 이때 제일 중요한 단어는 この時一番大事な単語は 이야기입니다. 話です。 그리고 이야기를 들으면 아이들은 상상력을 갖게 돼요. そしてお話を聞くと子どもたちは想像力を持つようになります。 이때는 글을 읽을 수 있을 때부터 사춘기 전까지의 어린이라고 생각하면 됩니다. この時期の子どもたちというのは文字を読めるようになってから思春期に入るまでの子どもたちと思ってください。 이때 아이들은 책을 많이 읽어야 돼요. この時の子どもたちは本をたくさん読むべきです。 요즘 아이들은 그 스마트폰을 많이 보죠. 最近の子どもたちはスマートフォンをたくさん見ます。 최대한 스마트폰을 멀리 둬야 됩니다. 最大限スマートフォンは遠ざけた方が良いです。 그리고 성경에 있는 재밌는 이야기도 읽고 聖書にある楽しいお話もあれば、 그리고 소설책도 많이 읽어야 ま 됩니다. た小説もたくさん読むべきです。 그러니까 아이들은 이야기를 들으면 이야기를 상상하는 능력을 갖고 있어요. 子どもたちはお話を聞くとそのお話を想像するその力を持っています。 그래서 그런 이야기들을 많이 들어서 마음 주머니에 이야기들을 넣어놔야 됩니다. そのためそういったお話をたくさん聞いて心のポケットにそのお話をたくさん入れておかなければなりません。 근데 오래 기억하는 방법이 뭘까요? それを長く覚えておく方法というのは何があるでしょうか。 성경의 이야기를 재밌게 들으면 됩니다. 聖書のお話を楽しく聞けばよいのです。 그리고 암송도 중요하겠죠. 暗唱も大事です。 더 중요한 방법은 이야기를 오랫동안 기억하려면 연극을 많이 해야 됩니다. そして最も大事なことは本当にそのお話を長く覚えておくためにはまた劇とかいうのも大事な。 어렸을 때 いい方法です。 교회에서 연극했던 거는 거의 잊지 않아요, 저희가. 幼い頃に教会で何か劇をした記憶というのは私たちは忘れません。 제가 제일 좋아하는 성경 어렸을 때 좋아했던 성경 이야기는 다윗과 골리앗이에요. 私が小さい頃教会で一番好きだったお話はダビデとゴリアテの話です。 제가 다윗과 골리앗 이야기를 너무 재밌게 들은 거죠. 私がダビデとゴリアテの話を本当に楽しく聞いたんです。 다윗이 돌멩이를 주워가지고요 ダビデがこの石ころを手に持って 주머니에 넣고 있다가 ポケットに入れておいて 골리앗한테 던졌어요. ゴリアテに投げました。 너는 칼과 단창으로 나오지만 あなたは剣や剣を持って私に向かってくるが、 나는 만군의 여호와의 이름으로 나간다. 私は万軍の主の皆によって出ていく。 이었다. えいっ 제가 너무 재밌게 들은 거예요. 本当に楽しく聞きました。 성경의 이야기를 재밌게 들으면 상상을 합니다. 聖書の話本当に楽しく聞くと想像します。 주인공이 되고 싶죠. 主人公になりたいのです。 그럼 갑자기 애들은 머리에 끈을 묶습니다. すると急に子供たちは頭にこうやって何か紐を 끈을 돌리면서 다녀요. つけて、そしてこうやって回しながら歩き出します。 제가 너무 다윗처럼 살고 싶었어요. 本当に私はダビデのように生きたいと思いました。 교회에서 이 이야기를 듣고요. 教会でこの話を聞いて 밖에 나가서 外に出て行って 돌멩이를 주웠습니다. 石ころを拾いました。 그 주머니에 넣고 다녔어요. ポケットに入れて歩いてたんです。 골리앗을 만나면 죽이려고 그래요. ゴリアテに出会ったらやっつけてやろうと。
근데 어른들은 그렇게 하지 않아요. しかし大人はそうしませんね。 예, 마키토 목사님이 골리앗에 대해 다윗과 골리앗에 대해 설교할 수 있죠. 牧人先生がゴリアテとダビデの話をここで語られることがあると思います。 마키토 목사님이 이렇게 얘기했다고 상상해 보세요. 牧人先生がこう言ったと想像してみてください。 이번 한 주간 골리앗처럼 다윗을 이기는 삶을 사시기 바랍니다. 今週1週間ダビデのようにゴリアテに打ち勝つ生活をしましょうと。 여러분들 중에 한 분이 나가다가 돌을 줍는 분은 없습니다. 皆さんの中で一人こうやって出て行って石をポケットに入れる人はいないと思います。 어른들은 성경의 이야기를 들으면 상상하지 않고 이야기를 변형시킵니다. 大人というのは聖書の話を聞いたときにそれを想像するのではなくてそれを自分に当てはめて変容させます。 이건 어른이 가지고 있는 능력이에요. これは大人が持っている力です。 어린이는 상상을 하고요. 子供たちは想像します。 어른은 이야기를 변형을 大 시킵니다. 人はそういった話を自分流に変えます。 아이들이 어렸을 때 성경의 이야기를 많이 듣는 것이 중요합니다. 子供が幼い頃に聖書の話をたくさん聞くことが重要です。 왜냐하면 많이 들은 이야기가 성인이 되었을 때 이야기가 변형돼서 살 수 있기 때문에 그래요. なぜなら幼い頃にたくさん聞いたその聖書のお話が大人になった時にそれを自分にこうやって変えて適用することができるからです。 모세와 이스라엘 백성들이 홍해를 만났습니다. モーセとイスラエルの民が航海に出会いました。 우리는 그 이야기를 알고 있어요. 私たちはその話を知っています。 우리는 살아가다가 홍해를 만나지는 않아요. 私たちは生きていきながらその航海に出会いはしません。 홍해와 같은 상황을 만날 수는 있죠. その航海のような出来事に出会う状況というのはあります。 그때 세상을 신뢰하는 사람은 세상의 방법을 선택하는 거고요. しかしその時にこの世の中に信頼を置いている人は世の中の方法を用います。 하나님을 믿는 사람은 어렸을 때 들었던 성경의 이야기가 생각이 나는 거예요. 神様の人というのは幼い頃に聞いたその聖書の御言葉を思い出すのです。 아, 나도 모세처럼 하나님을 의지해서 살아가야 되겠다. 私もモーセのように神様により頼んで生きていかなければならない。 이건 어른이 가지고 있는 능력이에요. これは大人が持っている能力です。 어렸을 때 성경의 얘기를 많이 들어야 됩니다. 幼い頃に聖書の話をたくさん聞 아, くべきです。 그리고 오래 기억해야 돼요. そして長い間記憶しているべきです。 이제 3단계 이야기합니다. 3段階目です。 3단계는 종합적 인습적 신앙이라고 합니다. 3段階目は総合的慣習的信仰と言います。 단어가 어려우니까 그냥 잊으셔도 돼요. 単語は難しいので忘れてくだ 자, さい。 첫 번째 종합이란 단어입니다. 一つ目総合という単語です。 자, 어렸을 때 모방했죠. 幼い頃は模倣しました。 느꼈죠. そして感情で感じました。 성경의 이야기를 들었죠. そして聖書の話を聞きました。 성경의 이야기를 읽었습니다. で聖書のお話を読みまし 그것들이 た。 종합이 돼요. それが総合されます。 이제 사춘기가 되면은 어렸을 때 하지 않았던 생각들, 질문들을 하게 됩니다. そして思春期になると幼い頃には持たなかった考え、質問というものが出てきます。 나는 왜 태어났을까? 私はなぜ生まれたのだろうか。 나는 교회를 왜 다닐까? 私はなぜ教会に通っているのだろう。 성경은 진짜일까? 聖書は本当なのだろうか。 하나님은 진짜 살아계신가? 神様は本当に生きておられるのだろう 이런 か。 질문들이 올라올 때 아이들은 답을 구하고 있는 こうい 거예요. った質問が上がってくるときに子どもたちはこの答えを知りたいと思っています。 아이들은 의심하고 있는 게 아니라 답을 구하고 있다고 생각을 子ども 하십시오. たちはそれを疑っているのではなくて答えを知りたいと思っているのです。 물론 의심일 수도 있습니다. もちろんそれが疑いかもしれませ 근데 ん。 의심의 길 끝에는 두 개로 갈라져요. しかしその疑いの最後は2つに分かれます。 한쪽은 확신이고요. 片方は確信、 한쪽은 불신이에요. もう片方は不信。 우리 아이들은 확신으로 가야 됩니다. 私たちの子どもたちは確信の方に行かなければなり 근데 ません。 사춘기 때 이런 질문들을 많이 하죠. 思春期の時にこういった質問をたくさんします。 불신하고 싶어서 질문하는 게 아니라 확신하고 싶어서 질문한다고 생각을 해야 됩니다. 信じたくなくて聞いてるのではなくて確信を持ちたいから質問をしていると思ってください。 그리고 자녀들한테 우리가 이렇게 얘기해 주면 돼요. 私たちは子どもたちにこのように言ってあげればよいのです。 아, 어렸을 때는 부모님이 믿으라고 해서 네가 믿은 거야. あなたはちっちゃい頃は両親が、信じなさいと言ったから信じてたんだよ 근데 ね。 이제는 너 스스로 하나님을 찾고 있구나. 今は自分自ら神様を探してるんだねと。 정말 축하한다. 本当に、お祝い申し上げますと。 성경에는 하나님과 성경은 신비의 내용이 있어요. 神様のその聖書の御言葉には神秘的な話があります。 우리가 100%를 설명해 줄 수 없어요. 私たちがそれを 100% 伝えることはできません。 우리가 해줄 수 있는 게 있어요. 私たちがしてあげられることがあります。 그 질문에 다 답변을 해줄 수는 そ 없지만 の質問すべてに答えてあげることはできなくても、 그 질문은 하나님을 찾아가는 좋은 질문이란 걸 얘기해 줄 수 있어요. その質問が神様を探していくとても良い質問だということを言ってあげ
げることがで 그리고 きます。 언제든지 나한테 와서 그런 질문을 하라고 얘기해 줄 수 있죠. そしていつでも私のところに来てそういった質問をしてもしてねということができます。 그렇게 4년, 5년을 그 친구와 함께 시간을 보내는 거예요. そのように 4,5 年その子と一緒に時間を共に過ごすのです。 같이 말씀도 읽고 一緒に聖書の御言葉に 같이 も読 기도도 み 하면서 그 시간을 보내야 됩니다. 共に祈りながらその時間を持つのです。 그럼 점점 확신으로도 가까워질 수 있겠죠. そうするならば次第に確信の方に近づいていく 왜 ことができます。 의심하냐고 아이를 비판하기 시작하면 なぜ信じないのかと子供を批判し始めてしまうと 아이는 점점 더 멀어집니다. 子供はどんどん離れていきます。 그 아이와 함께 이야기를 많이 나눠야 そ 돼요. の子供とたくさん話を会話をしなければいけません。 자, 이제 네 번째 단계로 넘어갑니다. 4つ目の段階に行きます。 시간이 얼마 안 남았어요. 時間があまり残っていません。 제가 지금 굉장히 급합니다. 私がすごい今焦ってます。 네 번째 단계는 개별적 반성적 신앙이에요. 4つ目の段階は個別的反省的信仰です。 자, 3단계까지는 부모님과 어른들에 의해서 영향을 받는 시기고요. 3段階目までは親やまたご両親からたくさん影響を受ける段階でした。 20살이 넘어가서 청년이 되면 개인적인 신앙을 갖게 됩니다. 20代に入って青年になっていくと自分と神様との個別な関係になってきます。 그때는 반성을 할 수 있어요. その時は反省内省することができます。 3단계까지는 내가 믿는 기독교 집안에서 자라나면 내가 믿음이 좋다고 생각해요. 3段階目までは自分がクリスチャンホームで生まれ育っていると自分の信仰がすごい良いと思っています。 청소년 때 교회에서 봉사활동을 함께하면 나는 되게 잘하고 좋은 믿음을 가진 크리스찬이라고 생각할 수 있습니다. 青少年の時に教会で奉仕をたくさんしていれば自分はとても信仰の良いクリスチャンだと自分で思っています。 4단계가 되면 청년이죠. 4段階目になると青年です。 청년들은 내가 어떤 집단에 들어와 있다고 믿음이 좋다고 생각하지는 않습니다. 青年になってくると自分がこの何かの集団に入っているからといって自分の信仰が良いとは思わなくなります。 이때는 큐티를 하면서 자기 스스로 생각하죠. この時はキューティーをしながら自分自らが考える。 나는 말씀대로 살고 싶은데 왜 이렇게 살지 못할까? 私は御言葉通りに生きていきたいのになぜ生きていけないのだろうかと。 세상에 정의로움이 많아야 되는데 왜 세상은 이렇게 정의롭지 못한가? この世の中は正義で満ちているべきなのになぜ正義がこんなにもないのか。 그래서 청년 때는 갈등과 고통을 많이 겪습니다. そのため青年の時には葛藤と苦痛をたくさん体験します。 근데 거기로부터 도망가면 안 돼요. しかしそこで逃げてしまってはいけません。 교회에서 하려니까 그냥 하면 되지. 教会でしなさいというからただすればいいでしょうと 성경에서 그렇게 말하고 있잖아. 聖書はそういうふうに言ってません。 그러면 그건 2단계와 3단계의 신앙이에요. それは2段階3段階目の信仰です。 그래서 적극적으로 자기 안에 올라온 생각과 함께 싸워야 됩니다. 積極的に自分の中に湧き起こってくるこの考えと戦わなければいけません。 제 이야기 하나 들려드릴게요. 私の話を一つ申し上げたいと 저는 思います。 아주 어릴 때부터 교회를 다녔습니다. 私はとっても小さい頃から教会に通っていました。 교회를 엄청 사랑했어요. 教会をとても愛していました。 저는 고등학교 2학년 때 인격적으로 예수님을 나의 구주로 영접했습니다. 私は高校2年生の時に人格的に神様を私の救い主として受け入れました。 그때 저는 그 선교사가 되기로 결정했었어요. その時私は宣教師になろうと決断しました。 그리고 이제 대학교에 갔습니다. そして大学に入ったんです。 근데 세상이 너무 정의롭지 못한 거예요. しかしこの世の中があまりにも正義に不義に満ちていま 그래서 す。 제가 교회에서 얘기했어요. 私は教会で言いました。 우리가 세상을 바꿔야 된다. 私たちが世の中を変えなければいけません。 세상이 이렇게 어두운데 우리가 더 열심히 나가서 싸워야 된다. 世の中はこんなにも暗いのに私たちがもっと出て行って戦うべきですと。 근데 교회에서 저를 안 좋게 보는 거예요. しかし教会で私のことをそんな私をよく見てくれ 그래서 ま 안 せんでした。 되겠다. あ、ダメだなと。 내가 교회만 있어서 세상을 못 바꾸겠다. 私が教会にだけいたらこの世の中を変えれないと思いま 그래서 す。 제가 대학교에서 그 데모하는 집단에 들어갔습니다. それで私が大学生の頃デモ隊に入ったんです。 저는 주로 이제 노래를 부르는 팀이었어요. そして私は主に歌を歌うチームに入りました。 한국에서 데모하면 처음에 이렇게 한국의 전통 악기를 막 깽깽깽깽 이렇게 연주를 해요. 韓国はデモをするときに大体最初韓国の伝統楽器とかこうやって 그다음에 이제 作品を鳴らします。 노래하는 사람들이 이렇게 나가서 노래를 합니다. そして歌うチームが出 아, てきて 일본 歌を歌ったりし 일본 ます。 분들한테 좀 죄송한데요. 日本の方にちょっと申し訳ないんですけど、 한국 사람들이 데모할 때 늘 부르는 노래가 韓 있어요. 国人たちがデモの時によく歌う歌があります。 사랑도 명예 이런 노래가 있습니다. あ、こんな歌があります。 제가 굉장히 열심히 했어요. 一生懸命しました。 세상을 바꾸고 こ 싶었거든요. の世の中を変えたかったんです。 근데 저는
그 데모하는 사람들의 사상을 따라가진 않았어요. でも私はそのデモする人たちの思想についていったわけではありませんでした。 데모를 할 때도 저는 믿음을 가지고 있었습니다. デモするときに私は信仰を持っていました。 이런 의문이 있었어요. こんな疑問がありました。 아니 이 사람들이 세상을 바꾸려고 노력하는데 왜 하나님이 사용하지 않으실까? なぜ彼らはこんなにも世の中を変えようと必死なのに神様は彼らを用いられないんだろうと。 그래서 제가 기독교 운동권 노래패를 만들어서 세상을 바꿔야겠다고 생각을 한 거예요. それで私はキリスト教的このデモ隊のこの歌う隊チームを作って世の中を変えるべきだと思っています。 그 한국 사람들이 데모할 때 병에다가 이렇게 휘발유를 넣고 불을 붙여서 이렇게 던집니다. 韓国人たちはそのデモをするときにこの火炎瓶っていうんですか、これをこうやって投げます。 그거 진짜 위험한 거죠. 危ないですね。 그래서 저는 던져본 적이 で 없습니다. 私はそれを投げたことはありません。 저는 만들어만 줬고요. 私はただ作るのだけしました。 전 던지지는 投 않았어요. げはしませんでした。 저는 착한 사람이니까. 私はとてもいい人だから。はい。 근데 주로 데모할 때 앞에 경찰하고 싸우는 사람들이 있거든요. でデモするときに前方のその警察たちとこうやって戦う喧嘩する人たちがいるんですけど 뒤에 있는 사람들을 그 보호하려고 이제 앞에서 경찰들 못 오게 하는 사람들이 학생들이에요. そして後ろの方でまたその学生たちのところに来れないようにこうやって防ぐ저는 学生チームなんですけ 저는 늘 ど、 거기에 서 있었습니다. 私はいつもそこに立っていました。 그 사람들이 주로 쇠파이프를 들고 있어요. で彼らは大体鉄パイプを持ってるんですけど、 저는 이제 화염병은 던지지 않았고요. 私は火炎瓶を投げはしませんでしたが、 저는 쇠파이프만 들고 있었어요. 私はいつも鉄パイプだけ持っていました。 경찰들하고 싸우. 警察とこうやって戦ってたんです。 이 4단계 때 저의 신앙이었어요. 4段階目の時の私の信仰で 왜 す。 세상은 정의롭지 못할까? なぜこの世の中は正義じゃないんだろ 왜 교회는 침묵할까? う。なんで教会は黙っているんだろ 근데 교회는 침묵하지 않았거든요. う。で教会は黙っていたわけではありません。 사람들에게 복음을 전했고 人々に福音を伝え、 정말 진정한 구원이 무엇이고 정의로움이 무엇인지를 이야기하고 있었어요. 本当の救いとは何か、本当の正義とは何かを伝えていました。 근데 저의 기준으로 볼 때는 아니었다고 제가 생각을 한 で 거예요. も私の基準では私はそれは違うと思っていたんです。 이제 5단계로 넘어갑니다. 5段階目に入っていきました。 5단계는 결합적 신앙이에요. 5段階目は結合的信仰です。 젊었을 때는 기준이 그 극단으로 가 있어요. 幼い時の基準というのは両極端的です。 살아가다 보면 스스로 알게 되죠. で生きていきながら自ら分かるようになってきます。 나는 죄인이기 때문에 私は罪人なので、 우리 모두가 죄인이기 때문에 私たち皆が罪人なの 이러한 で、 기준으로 살아갈 수 없는 걸 알게 됩니다. こういった基準では生きていけないということが分かるようにな 이게 ります。 포기하는 게 아니고요. 諦めるわけではなく、 불쌍히 여기는 마음이 생길 수 있어요. 本当にかわいそうに思う心が出てきます。 그래서 괴로워하는 친구들을 바라보면서 그래 그럴 수도 있지라고 말해줄 수 있는 넉넉한 마음을 갖게 되는 そ 거예요. して苦しんでいる友達を見ながら、あ、そういうこともありえるよねというふうに寛大に受け入れるその寛容な心が出てきます。 예수님 이야기를 드리겠습니다. イエス様のお話をしたいと思います。 한 남자들의 무리가 한 여자를 데리고 왔어요. ある男たちのグループが一人の女性を連れてきました。 가늠하다 잡힌 사람이었습니다. 会員の現場で捕らえられた女です。 사람들이 예수님한테 질문을 하죠. 人々はイエス様に質問しました。 가늠하다 잡혔으니 우리가 돌로 쳐서 죽이는 게 맞지 않습니까? 現場で会員の現場で捕らえられた女なので、私たちが石を持って彼女に打ちつけるのが正しいのではないでしょうか 율법의 と。 기준으로 보면 돌을 던지는 게 맞습니다. 立法の基準で見るならば石を投げることが合っています。 예수님이 답변을 하세요. しかしイエス様は答えられます。 너희 중에 죄 없는 자가 돌을 던져라라고 이야기를 あ 하는 な 거예요. た方のうちで罪のない者が石を投げなさいと。 율법에 어긋나는데요. 立法に逆らってはいませんか？ 그리고 남자들은 떠나갑니다. 男たちは離れていきます。 예수님은 그 여인을 사랑으로 용서해 주셨어요. イエス様は愛を持ってその女性を許してあげられました。 그래 하나님을 모르면 그럴 수도 있지. 神様を知らなければそういうこと 그 もあるよね 예수님이 と。 답도 한마디를 해주십니다. そしてイエス様がまた一言言われます。 가서는 다시는 그러지 말라고 言っ 이야기합니다. てもう再び罪を犯してはいけません。 사람을 품지만 人を超えて抱いてあげますが、 그 사람을 사랑함으로 또 정확한 기준을 말해줄 수 있는 そ 거예요. の人を愛するがゆえにまた正確なその基準を教えてあげられまし 그래서 た。 5단계의 신앙, 결합적 신앙의 사람은 인정과 포용을 가지고 있어요. 5段階目のこの結合的信仰を持っている人はその人々を認めてあげて、そして受け入れ包容してあげます。 젊은이들은 비판하는 것처럼 보일 수 있습니다. 青年たち、若い子たちは批判しているように感じるかもしれません。 근데 그들은 단순히 비판하는 게 아니라 정말 정의롭게 살고자 싸우고 있는 것일 수도 しかし 있어요. 彼らは本当に批判的なだけではなくて、本当に正しく生きて
生きたいがためにこうやって戦っているのかもしれません。 그래서 우리는 우리의 기준을 내려놓고 그럴 수도 있지라고 말해줄 수 있는 넉넉함이 필요합니다. なので私たちは自分の基準を下ろして、そういうこともありえるよねとその寛容な心で受け入れてあげることが大切です。 4단계 때 저로 다시 이동하겠습니다. 4段階目の時の私に戻りたいと思います。 데모를 되게 열심히 했다 그랬죠? 私がデモを一生懸命しているとお伝えしました。 저희 아버지는 북한을 되게 싫어했습니다. 私のお父さんは北朝鮮をとても嫌っておられました。 근데 데모하는 사람은 북한 편 드는 사람이라고 생각하셨어요. そしてデモに立っている人たちは大体北朝鮮側だと思っていました。 저를 늘 비난하셨죠. なので私はいつも非難されたんです。 저희 아버지의 신앙은 저랑 똑같이 4단계의 신앙이셨던 것 같아요. 私のお父さんの信仰も私と同じく4段階目の信仰だったような気がします。 아버지의 기준으로 저를 많이 비난하셨어요. お父さんの基準で私をいつも非難されたんです。 누님들도 저를 되게 안타까워했습니다. そして私のお姉ちゃんたちも私のことをすごい哀れみの目で見ていました。 하루는 누나가 저를 보면서 이렇게 얘기를 하는 거예요. ある時は私のお姉ちゃんが私にこう言ったんです。 히트야, ヒトラ 데모하면 안 돼. ーダメよ、デモしちゃダメと。 네 눈빛이 이상해졌어. あなたの目つきがおかしくなってるよと。 네 눈은 썩은 동태눈깔 같아. 이렇게. あなたの目はなんか腐った何ですか、 썩은 동태눈 아십니까? フグタイの目みたいな感じで死んだ目ですね。死んだ 누나가 魚の目をしてると。 저희 누나가 저한테 그렇게 얘기했어요. 私のお姉ちゃんが私にそう言ったんです。 근데 저희 선배들은 학교의 선배들은 저한테 그렇게 얘기하지 し 않았거든요. かし学校の先輩たちは私にそうは言いませんでした。 너의 눈에서는 빛이 난다고 얘기를 あ 했어. なたの目から光が出てる 너는 と。 세상을 바꿀 수 있는 눈빛을 가지고 あなた 있다. は世の中を変えることができる目つきを光を持ってるよと。 제가 그때 막 갈등을 했어요. 私は葛藤しました。 썩은 동태눈깔과 死んだ魚の目なのか、 세상을 바꿀 수 있는 눈빛 世 사이에 の中を変えることもできるその目つきなのか、 갈등을 하며 살아간 거예요. 葛藤しながら生きていくんです。 집에 가면 저희 아버지와 저희 누님이 저를 비난했습니다. 家に帰ると私のお父さんとお姉ちゃんが私を非 물론 難しました。 그분들은 안타까운 마음에 저한테 얘기하시는 거예요. もちろんその家族は私を本当に憐れみの心で言って 근데 くれたんです 저를 비난하는 집에 제가 가고 싶었을까요? しかし私を非難するその家に私は帰りたかったでしょうか。 가고 싶지 않죠. 行きたくありませんでした。 똑같습니다. 同じです。 교회도 똑같아요. 教会も同じです。 갈등과 직면하면서 비판하며 살아가고 있는 청년들이 있을 수 있어요. 葛藤と直面しながら一生懸命生きている青年たちがいます。 그 친구들한테 너는 왜 그렇게 생각하냐고 비난하면 교회를 나오고 싶지 않습니다. 彼らになぜあなたたちはそうなのかと非難するならば教会に来たくなくなりま 딴 す。 데 가서 진리를 찾고 싶죠. 他のところに行って真理を探そうとします。 근데 저한테 비난하지 않았던 분이 딱 한 분 계세요. しかし私を非難しなかった人が一人だけいました。 저희 어머니이십니다. 私のお母さんです。 어머니는 힘이 약한 분이 아니었어요. お母さんは力の弱い方ではありませんでした。 제가 고3 때 거짓말해도 저희 어머니는 저희 따귀를 때리셨습니다. 私が高3の時に私が嘘一つついてもお母さんは私にビンタを 그 저희 어머님이 저한테 한마디도 말씀 안 하셨어요. しかしその時お母さんは何一つ私に一言も言いませんでした。 저희 어머님은 강인하신 분이었습니다. 私のお母さんは本当に寛容な方でした。 한 교회에서 25년간 식당을 담당했던 권사님이세요. 一つの教会で25年間食堂にだけ仕えられた食事の奉仕をされた方です。 저한테는 한마디도 얘기를 안 하신 なの 거예요. で私に一言も言われなかったんです。 그 데모를 계속했습니다. 제가 私はデ모を続けました。 제가 1부 예배 때는 이야기하지 않았는데요. 一部礼拝では言わなかったんですけど、 그 제가 그때 있었던 이야기 하나를 또 말씀을 드릴게요. その時にあった一つだけエピソードを申し上げた 제가 いと 어느 思いま 날 す。 데모를 열심히 하고 있었습니다. ある時私がデモを一生懸命やっていました。 쇠파이프를 들고요. 鉄パイプを持って 경찰들과 싸우고 있었어요. 警察と戦ってました。 근데 갑자기 머리가 아픈 거예요. いきなり頭が痛くなったんです。 너무 아픈 거예요. すっごく痛かったんです。 저 뒤에서 누가 화염병을 던졌는데 그게 제 머리에 맞은 거예요. 誰かその火炎瓶を投げた、後ろから投げたんですけど、私の頭にぶつかったんです。 근데 제 머리가 단단하거든요. 그래서 이 병이 여기서 깨져버렸어요. でも私の頭は硬いので瓶がここで割れました。 근데 좀 있다 보니까는 훅 소리가 나면서 불이 붙은 거예요. でもちょっとしたら音がふーってなって火がついて燃え移ってしまいまし 제가 た。 타오른 거죠. 私が燃えていたんです。 BBQ 데스. バーベキューです。 활활. 燃えてました。 그래서 경찰들도 뛰어오고 학생들도 뛰어왔어요. そして警察もまた学生たちも急いでやってきました。 불을 막 껐어요. こうやって火を消しました。 그 제 병원에 입원했습니다. 病院に入院しました。こ 붕대를 감고요. うやって包帯を巻いて 한 달 동안 입원해 있었습니다. 1ヶ月の間入院していました。 화상을 입은 거죠. 本当に火傷を負ったんです。 그래서 한 달 내내 드레싱을 했습니다. そして1ヶ月ずっとこうやって 3살이 올라오고 가려운데 그걸 계속 긁어냈어요. だ
新しい肉がこうやって上がってくるとき痒くてずっとこうやって 근데 제가 다친 날 어머니가 오시진 않았어요. で私がそんなになったときに 그 お母さん来ませんでした 둘째 날 어머니가 오셨습니다. 2日目にお母さんが来ました 근데 저한테 비난을 안 하시는 거예요. でも非難されませんでした 그러게 왜 데모에서 이런 꼴을 당했냐. なんでデモをしてこんなことになってと 이런 말씀을 한 마디도 안 하셨어요. こんなことは一言も言われませんでした 오시자마자 제 손을 잡고 그냥 기도해 주셨습니다. 来てすぐ私の手を握って祈 기도의 って 제목이 くれました 기도의 내용은 기억나지 않아요. お祈りの内容は覚えていません 그리고 시간이 지나 한 달이 지났습니다. そして1ヶ月が経ちました 그리고 한 달 반이 지났어요. 1ヶ月半が経ちました 그럼 이제 정신 차리고 데모 안 할 만 하잖아요. そしたらちょっともうダメだなとデモしないこともありえますよね 붕대를 감은 채로 또 데모하러 갔어요. 私は包帯を巻いたまたデモに行ったんです 그렇게 시간이 지나갔어요. そんな風に時間が過ぎていきました 그리고 어느 날 저녁에 데모를 마치고 집에를 들어갔습니다. でそんなある日夕方になってデモを終えて家に帰ってきま 근데 した 아버지랑 누님이 저를 바라보는데 완전히 저를 비난하는 눈빛으로 바라보는 거예요. そしてお父さんとお姉ちゃんが私を見るんですけど本当にもう非難に満ちた目で 다시 私を見ていました 말씀드리지만 저는 그때도 예수님을 믿었습니다. もう一度申し上げますが私はその時にもイエス様を信じていました 근데 저희 어머니가 저를 방으로 부르셨어요. そして私のお母さんが私を部屋に呼ばれたんです 어머니가 빨래를 이렇게 개고 お 계셨습니다. 母さんが洗濯物を畳んでおられました 근데 앉아보라고 이야기를 하셨어요. 座りなさいと言われました 그 저희 눈을 바라보진 않으시고 말씀하셨습니다. そして私の目を見つめずに言われました 희태야 엄마가 오랫동안 기도했어. ひて私は長い間あなたのために祈ってきたよ 근데 그 방법이 세상을 바꾸는 하나님의 방법은 아닌 것 같다. でもその方法が世の中を変える神様の方法ではない気がする 그래서 어머님이 눈물을 이렇게 흘리시는 そ 거예요. してお母さんが涙を流されていたんです 그때 어머님으로부터 저에게 파도처럼 어머님의 마음이 전달이 됐습니다. その時に本当に波のようにお母さんの心が私に伝わってきました 그러면 어머님이 얼마만큼 기도했는지를 알겠는 거예요. そしてお母さんがどれだけ祈ってくれていたのかが分かったんです 어머니의 신앙은 5단계의 신앙이셨던 것 같아요. お母さんの信仰は5段階目の信仰だったと思います 비난하지 않고 非難せず 인정하고 포용하는 거예요. 認め受け入れてあげる心 그리고 저는 그 자리에서 어머님 앞에서 데모하지 않기로 결정했습니다. そして私はその場でお母さんの前でもうデモはしないと決めました 그리고 바로 군대를 갔죠. そしてすぐ軍隊に行ったんですけど 왜냐하면 데모하는 곳에 너무 가고 싶었거든요. ならデモするところに本当に行きたかったんです 방법은 하나밖에 없었어요. 方法は一つしかありませんでした 군대를 가버렸습니다. 軍隊に行ってしまいました 6단계는 간단하게 말씀을 6 드리겠습니다. 段階目は簡単に申し上げます 6단계는 보편적 신앙이에요. 6段階目は普遍的信仰です 예수님을 생각하면 됩니다. イエス様を考えれば大丈夫です 우리들을 살리기 위해 십자가에서 희생하신 예수 그리스도. 私たちを生かすために十字架で犠牲となられたイエス・キリスト 그런 삶을 사셨던 우리들의 선배님들이 계십니다. そのような人生を生きられた私たちの信仰の先輩方がおられます 선교사님들이죠. 宣教師の方々です 일본에서 믿음을 지켰던 선배님들이십니다. 本当に日本で福音を守られた宣教師の方々です 순교의 칼 앞에서도 믿음을 지켰던 우리 선배님들이십니다. 殉教のその剣の前でも信仰を守られた信仰の先輩方です 자신을 희생하면서 복음을 전했던 사람들이죠. 自分を犠牲にしながら福音を伝えられた信仰の先 저는 輩 지금 方 6단계의 신앙에 대해서 이야기를 했습니다. 今6段階目の信仰について語りました 0단계를 빼고요. 0段階は別として 1단계 따라하고 모방하는 신앙. 1段階目はついていってまたそしてそれにを真似する模倣する信仰の段階 2단계 성경의 이야기를 듣고 그냥 그렇게 살아가는 신앙. 2段階目は聖書の話を聞いてその通りに生きていく信仰の段階 3단계 교회 안에서 가정 안에서 그렇게 하라고 하면 그렇게 하는 신앙. 3段階目は教会や家庭でこのようにするようにと言ったらそれについてくる信仰の段階 4단계 반성하면서 괴로워하면서 사는 신앙. 4段階目は反省しながらまた苦しみながらも進んでいく信仰の段階 이것도 의미 있는 신앙입니다. これも意味のある信仰の段階です 5단계 5段階目 인정하고 포용하는 신앙. 認めてあげて受け入れてあげる信仰の段階 6단계는 너무 어려워요. 6段階目はもうあまりにも難しいです 그렇게 되기를 소망합니다. そうなりたいと願っています 여러분들은 이 단계 중에 어디에 계십니까? 皆さんはこの段階の中でどの部分に今いらっしゃるでしょうか 오늘 설교의 제목이 점점 더 자라가며입니다. 今日の聖教のタイトルがさらに成長しつつです
우리 교회 친구들이 점점 더 신앙이 자라나기를 소망합니다. 私の教会の子どもたちの信仰がこのようにさらに成長していくことを願います。 어떻게 점점 더 자라날 수 있을까요? どのようにしたらこのようにさらに成長していくのでしょうか。 방법은 하나입니다. 方法は一つだけです。 동경 온누리교회에 계신 모든 성도님들의 신앙이 점점 더 자라나면 됩니다. 東京塗りキリスト教会におられるすべての信徒の方々の信仰がさらに成長していけばよいのです。 인정하고 포용하는 신앙을 넘어서 認めてあげて受け入れる信仰を超えて、 나를 희생하며 예수 그리스도를 알리는 신앙. 私を犠牲にしてイエス・キリストを伝える信仰、 그러한 신앙으로 성숙해 가기를 예수님의 이름으로 축복합니다. そのような信仰として成熟していかれることをイエス様の皆によって祝福いたします。 하나님 감사합니다. 神様感謝いたします。 우리 신앙이 점점 더 자라나기를 소망합니다. 私たちの信仰がさらに成長していくことを願います。 우리를 보고 우리 다음 세대가 자라나게 하여 주시옵소서. 私たちを見て私たちの次世代が成長していくことができますように。 우리의 신앙의 자라남을 통해 일본 땅 가운데 더 많은 교회가 세워지기를 소망합니다. 私たちの信仰が成長していくに従って日本にある多くの教会たちがまた成長していくことを願います。 예수님의 이름으로 기도드렸습니다. イエス様の皆によってお祈りいたします。아멘.